ดงเตียวยินเตียวแลงหามองหามา เอ็นดูแขกจะบ่ได้อายพางานนะคนเปลี่ยน ตึงวอนเปิ้นระวังโลกมันจะปุ้นนะจะลิ้นนะตลบก็ปิ้นตังหน้าเป๋นนะตังหลังนะ ก็ละอ่อนสมัยปัจจุบันนะ วัดนะบ่เข้านะพระเจ้านะบ่ไหว้ บ่จ้างจะเยียะจะได้วัดวางอารามละอ่อนตึงบ่ปอ นี่ละในมันต่างกั๋นไก๋ มันรถไฟกับลอ สมัยใดก็ปอสมัยนั้นกาอ้ายเหย ไปเยียะอย่างใหญ่มันเอาเทคโนโลยี อย่าเปิ้นว่า เออ นี่จริงๆ นะ ก็ได้หัวนี่สันบ่อนนะกะ ออกปากกุกมา ช่วยด้วย ช่วยด้วย นายมนต์นะวัดนะจะมอง เปิ้นว่ามองนะจะห่างหนตังนะจะเรียนโรงเรียนจะดี อันนี้แหละนะมันเป๋นปัญหา นกยังขี้มามันจะนำหุงเฮา ต๋ามโบราณ เป๋นกำตำนายบ่าเก่า นี่ละเนาะ อย่าทิ้ง คนลูกเฮาอะละอ่อนเกิดมากับว่าวันคืนเนี่ย ยาย เดี๋ยวหนูจะสอนเล่นโทรศัพท์นะ เออ นะ ให้กดตรงนี้นะ อันเนี้ยแปลว่านกยังขี้หมาจะนำหุงเฮา ละอ่อนบ่าเดี่ยวลวกละป้อละแม่ นาย ปิ้นแป้วปิ้นแซว ก็แต่งตั๋วงาม มีผัวมีเมียก็ลืมป้อลืมแม่ มีเงินมีทองก็ซ้ำแย่ ลืมตึงป้อแม่เลี้ยงรักศาสนา เจ้าเหย เป๋นบ่าวเป๋นสาว ก็แต่งตั๋วงาม ก็มีผัวมีเมียก็ลืมป้อลืมแม่ มีเงินมีทองก็ซ้ำแย่ ลืมตึงป้อแม่และวัดวาอาราม มันหื้อก็ควรหื้อ มันนำก็ควรนำ เพราะอริยทรัพย์มันมีอยู่เจ็ดประก๋าน ควรแสวงหาเอาไว้ในสันดาน น้องกาซ่า สวัสดีจ้า ตรัสรู้ธรรมหกนั้น อริยทรัพย์ ฟังซอน้องกาซ่า มีอย่างป้อง เดี๋ยวน้องมณีจะเล่าให้ฟังนะเจ้า ครับ หนึ่งศรัทธา ความจริงเอาไปจิ้มน้ำได้ ขอบคุณมากจ้า บ่มีเหตุผล มา สองศีลรักษากายวาจาให้เรียบร้อย สร้างเหตุให้ละอายต่อบาปและกรรม สี่โอตตัปปะ ความสะดุ้งบ่ได้ตัน ต่อบาปกรรมตี้เฮาได้สร้าง ห้ากับพหูสัจจะ ความเป๋นคนได้ยินได้ฟังนักล้ำ จื้อเจ้า ขอบคุณมากๆ นะคะ 6 ล้าน 3 ล้านกำลังใจ 6 ล้านกำลังใจในตอนแรก มาฟังซอพื้นเมืองกันนะคะ ยังบ่กิ๋นบ่ตาน ยังปี้น้องบางดวงจอมตองไปพ่อกันจะติ๊กเหย โอ้ อ้ายนี่กิ๋นตานตลอดเน่อ เจ้า วันพระวันศีลเข้าวัดสองเตื้อ ตู้สองเตื้อก่อน จะห่อนึ่งมะเร็งไปเอาข้าวเย็น ปัญญามันบ่รอบรู้ ขอบพระคุณ 7 ล้านดวงใจนะคะ